ముందుగా ఎస్నే న్యూస్కు స్వాగతం. నేటి వార్తలు. 73వ గణతంత్ర దినోత్సవం సందర్భంగా దొనకొండ మండలంలోని అన్ని శాఖల వారు గణతంత్ర దినోత్సవ వేడుకలు ఘనంగా నిర్వహించారు. ప్రకాశం జిల్లా దొనకొండ మండలంలోని గణతంత్ర దినోత్సవాన్ని అన్ని శాఖల వారు మరియు మండలంలోని పెద్దనపాలెం, కొచ్చెర్లకోట, చందవరం, మల్లంపేట, గంగాదేవిపల్లి పలు పంచాయతీలో గణతంత్ర దినోత్సవ వేడుకలు ఘనంగా నిర్వహించారు. అనంతరం దేశభక్తి గీతాలతో జాతీయ జెండాను వందనం చేశారు. అవునా కొంచెం నేతాజీ సుభాష్ చంద్రబోస్ వీళ్ళ అధ్యక్షతన లాహోర్లో ఒక తీర్మానం జరిగి సంపూర్ణ స్వరాజ్ తీర్మానం ఏం తీర్మానం? సంపూర్ణ స్వరాజ్ తీర్మానం అంటే పూర్తిగా మమ్మల్ని మేమే పరిపాలించుకుంటాం, మీరు అవసరం లేదు, మీరు వెళ్ళిపోండి అని చెప్పేసి తీర్మానం చేశారు. అప్పటి వరకు మనం వాళ్ళ కింద పరిపాలనలో ఉన్నా కానీ మన యొక్క విధానం ఎలా ఉండేదంటే కొన్ని హక్కులు ఉంటే చాలు, మీరే పరిపాలించండి అనే విధంగా ఉంది. తర్వాత 1947 ఆగస్టు 15 భారతదేశానికి స్వతంత్రం వచ్చిన తర్వాత భారతదేశానికి పరిపాలన అంతా కూడా బ్రిటిష్ రాజ్యాంగం ద్వారానే జరుగుతూ ఉంది. అర్థమైందా? స్వతంత్రం 1947లో వచ్చినా సరే మన యొక్క పరిపాలన మొత్తం కూడా బ్రిటిష్ రాజ్యాంగం ద్వారా జరిగింది. అయితే 1947లో మనకి రాజ్యాంగ పరిషత్ అనే దాన్ని ఏర్పాటు చేసి దానికి డాక్టర్ బి రాజేంద్ర ప్రసాద్ అనే అతన్ని అధ్యక్షతన ముసాయిదా కమిటీ అని ఒకదాన్ని ఏర్పాటు చేసి దానికి అధ్యక్షతగా డాక్టర్ బిఆర్ అంబేద్కర్ని పెట్టారు. వీళ్ళు 2 సంవత్సరాల 11 నెలల 18 రోజులు వివిధ దేశాలలో ఉన్నటువంటి సుమారుగా 60 దేశాల రాజ్యాంగాల్ని భారత రాజ్యాంగ ముసాయిదా కమిటీ పరిశీలన చేసి మన దేశ విధానాలకి ఏ రాజ్యాంగం అయితే బాగుంటుంది, ఏ రాజ్యాంగంలో ఏ విషయాలు బాగుంటాయి అనేది బాగా అధ్యయనం చేసి అందరూ కలిపి ఒక ఆలోచనకు వచ్చేసేసి కొన్ని దేశాల నుంచి కొన్ని విధానాలని మన రాజ్యాంగంలో ప్రవేశపెట్టడం జరిగింది. ఉదాహరణకి అమెరికా నుంచి ప్రాథమిక హక్కులు, రష్యా నుంచి ప్రాథమిక విధులు, కేంద్ర రాష్ట్ర సంబంధాల గురించి కెనడా నుంచి, బ్రిటన్ నుంచి పార్లమెంటరీ విధానము, ఐర్లాండ్ నుంచి ఆదేశిక సూత్రాలు, ఈ విధంగా తీసుకొని 1949 నవంబర్ 26వ తారీఖు రాజ్యాంగం రచించటం పూర్తి చేసి మనం సమర్పించుకోవటం జరిగింది. అయితే 1949 నవంబర్ 26వ తారీఖు మనకు రాజ్యాంగం రచించటము పూర్తయిపోయింది. మొత్తం కూడా చేతి రాతతో రాశారు. ఇప్పుడులాగా కంప్యూటర్లో టైప్ మిషన్ల మీద కాదు, ఓన్లీ చేతితోటే రాశారు. రాసిన దాన్ని ఇప్పటికీ కూడా పార్లమెంట్ భవన్లో ఒక హీలియం బాక్స్లో, అంటే చెడిపోకుండా
పేపర్ ఏమి కూడా బయట ఉండేటువంటి వాతావరణానికి ఎఫెక్ట్ కాకుండా ఉండాలనే ఉద్దేశంతో హీలియం బాక్స్లో భద్రంగా ఉంచారు. సరే, మరి 2 నెలల పాటు ఎందుకు ఆగారు? 1949 నవంబర్ 26వ తారీఖు రచించడం పూర్తయినా కానీ 1950 జనవరి 26 నుంచి ఎందుకు అమల్లోకి వచ్చింది అని అంటే, ఆ రోజుల్లో జవహర్లాల్ నెహ్రూ, నేతాజీ సుభాష్